พี่อุ๋งอิ๋ง พี่อาย เกิดอีหยังขึ้นกับน้องธิดาลาว ห่างเอื้อยอุ๋งอิ๋งกับเอื้อยอ๊ะอายมาบ่กี่วัน คือว่าฮ้องเสียงดังๆ ฝากผ่านสายลมไปให้ว่าคิดฮอดว่าซั่นเด้ ทักทายสบายดี FC ทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกับเจเบาลาวอีกคลิปก็แล้วกัน ก่อนจะพักผ่อนไปเข้านอน ท่านผู้ชม FC แฟนคลับทุกๆ ท่าน บ่ว่าจะอยู่ทางฝั่งลาวฝั่งไทย โดยเฉพาะพี่น้องทางฟากฝั่งสะหวันนะเขต ผู้ที่ติดตามน้องธิดาลาว ซึ่งเป็นศิลปินเนาะน้อยจากฝั่งลาว ได้ไปใช้ชีวิตอยู่ที่เมืองไทย ร่วมกับศิลปินรุ่นใหญ่ นั่นก็คือเอื้อยปรารถนาของน้องธิดาลาวนั่นเอง ท่านผู้ชม FC แฟนคลับ ดังที่เฮาฮู้กันดีแล้วว่าสองสามมื้อนี้มันมีกระแสที่ฮ้อนแฮงที่สุด นั่นก็คือเพลงหอบฝันข้ามโขงของน้องธิดาลาว แล้วก็มาบวกใส่กับกระแสน้องอ๊ะอายถามหา แล้วก็มาบวกใส่กับกระแสเอื้อยอุ๋งอิ๋งมอบชุดให้ตั้งว่า 30 ชุด มันก็เลยเฮ็ดให้เป็นกระแสด้านดี ด้านบวก ถมเทใส่น้องธิดาลาว จนกลายเป็นคนโด่งคนดัง เพียงข้ามคืน ท่านผู้ชม FC แฟนคลับ หลังจากนั้นกระแสมันก็ดังติดต่อเนื่อง แล้วมื้อนี้น้องธิดาลาวอยู่บ่อยู่ น้องอัดคลิปเฮ็ดแบบนี้ ฝากไปถึงเอื้อยอุ๋งอิ๋งและก็เอื้อยอ๊ะอาย ท่านผู้ชม FC แฟนคลับ น้องว่าจั่งใดฮู้บ่ล่ะ อันนี้คือผู้ดูแลของน้องธิดาลาวออกมาเคลื่อนไหวนะ พร้อมโพสต์คลิปคลิปนี้นะท่านผู้ชมเนาะ อย่าลืมกินข้าวกินน้ำเด้อ ว่าซั่น แฮชแท็กน้องธิดาลาว แฮชแท็กหอบฝันข้ามโขง คลิปน้องธิดาลาวว่าแนวใด เฮ็ดแนวใด ให้ทุกคนไปเบิ่งคลิปคลิปนี้สั้นๆ ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย พี่อุ๋งอิ๋ง พี่อาย อีหล่าคิดฮอดหลายเด้อ อย่าลืมกินข้าวกินน้ำเด้อ เด็กสาวบ้านนอก ถ่อเรือชีวิตออกจากนา บ่ฮู้ว่าลมแห่งโชคชะตา สิพัดสิพาไปจั่งใดน้อ เบิ่งคลิปนี้แล้วเป็นจั่งใด สำหรับเจเบาลาวคิดว่าเป็นตาน่าสงสารอีหลีอีหลอ คิดฮอดพี่ทั้งสองคน คิดฮอดเอื้อยทั้งสองคน ก็เลยฝากความคิดฮอดไปตามสายลม ให้ลมพัดพาให้ไปฮอดเอื้อยอุ๋งอิ๋งและกะเอื้อยอ๊ะอาย ท่านผู้ชม FC แฟนคลับ คลิปนี้ถูกโพสต์ลงไปเมื่อ 4 ชั่วโมง คนเข้ามากดไลค์ 3,400 กว่าครั้ง คอมเมนต์ทะลุ 100 กว่าคอมเมนต์แล้ว คนมากดแชร์ 69 แชร์ เดี๋ยวเจเบาลาวจะแชร์อีกแชร์หนึ่งก็จะเป็น 70 แชร์ไปแล้ว FC แฟนคลับ อันนี้คือความฮักความแพงแบบบ่แม่นพี่แม่นน้อง บ่แม่นเอื้อยแม่นน้องกัน แต่ว่ามันมีบางสิ่งบางอย่าง มันดึงให้คนทั้งสามมีใจผูกพันกันโดยบังเอิญ โดยเฉพาะคืออุ๋งอิ๋งนี่ นอกจากอุ๋งอิ๋งแล้วก็ยังมีแม่ของอุ๋งอิ๋ง ชื่อว่าแม่หน่อย ทีแรกอุ๋งอิ๋งบ่ฮู้จักน้องธิดาลาว แม่ของอุ๋งอิ๋งน่ะ คือแม่หน่อยน่ะ เป็นคนติดตาม เป็นคนฮู้จักน้องธิดาลาว อาจจะติดตามตั้งแต่แรกเริ่มพู้นแหละ ว่าฮู้ว่าน้องเป็นคนลาว และมีความสามารถแบบนี้ ชีวิตกะอยู่บ้านนอกคอกนาเนาะ ละหกละเหินข้ามของมา เพื่อจะมาใช้ชีวิตอยู่เมืองไทย เพื่อจะมาเอาดีทางด้านการฮ้องการลำ แม่หน่อยก็เลยตำใจตนเอง น่าจะกระทบจิตใจของตนเอง ซึ่งชีวิตของตนเองกับลูกสาวของตนเองก็ละหกละเหิน กว่าจะมีทุกวันนี้ ก็ละหกละเหิน บางมื้อบ่มีฮอดข้าวสิกิน บ่มีฮอดเงินสิซื้อข้าวกิน ไปขอฮ้องเขาอยู่ตามตลาดนัดตลาดตะลี บางครั้งก็ฮ้องอยู่ข้างฮ้านเขา เขาลักไล่หู เขาไล่หนี ย้ายละหกละเหิน บางมื้อฝนตก ก็บ่ได้ฮอดเงิน ก็อาศัยผู้ที่เขาอีดูสงสาร ผู้ที่อยู่ตลาดนัด ของกินเขาขายบ่หมด ปลาเขาขายบ่หมด เขาก็แบ่งให้ไปกิน แม่หน่อยจึงคิดเห็นจุดนี้ ก็เลยอีดูสงสารน้องธิดาลาว เกิดจากความสงสาร มันจึงเฮ็ดให้ทุกสิ่งทุกด้านดึงมาพ้อกัน ท่านผู้ชม FC แฟนคลับ อันนี้คือบุญวาสนาทั้งนั้นเนาะ สำหรับอุ๋งอิ๋งนี่แม่หน่อยเป็นผู้เปิด ปัจจุบันนี่ได้ยินว่าทั้งแม่หน่อยทั้งอุ๋งอิ๋งติดกันแบบงอมแงม คนอื่นมาติดลูกสาวของตนเอง ต ตนเองสามารถไปติดลูกสาวของคนอื่น ซึ่งเป็นศิลปินเป็นหมอลำคือกัน เบิ่งแหม ท่านผู้ชมเนาะ มันเป็นแนวนี้เว้ย บุญวาสนาของคนเฮา ท่านผู้ชม FC แฟนคลับ เดี๋ยวเจบ่าวลาวจะไปอ่านคอมเมนต์เด้อ คอมเมนต์นี่เป็นร้อยๆ คอมเมนต์ มันจะมีคนลาวเฮามาคอมเมนต์หรือบ่ หรือจะมีแต่พี่น้องทางฟากฝั่งอีสาน เดี๋ยวไปอ่านสู่ฟังเนาะ คอมเมนต์นี่บอกว่า ปังๆ คือพี่อุ๋งอิ๋งเด้อ น้องธิดาลาว สู้ๆ จ้าเนาะ คนนี้บอกว่า ปังๆ ลูกสาวหล่า ผู้ต่อมาบอกว่า อย่าลืมที่เอื้อยสั่งเด้อเนาะ ทั้งเอื้อยอาอาย ทั้งเอื้อยอุ๋งอิ๋ง สั่งคือกันหมด ให้อดทนสู้ ฝึกฝนหล่อหลอม อย่าสู่ย้านต่อประเด็นดราม่า ต้องข้ามดราม่าให้มันได้ และตั้งใจเฮ็ดแล้วก็จะได้เองเนาะ คนคนนี้บอกว่า โอ้ นี่คนลาวเฮามาคอมเมนต์แล้ว กินข้าวใส่หลายๆ เด้ออีหล่า สิได้ใส่ชุดงามๆ แม่น คือน้องธิดาลาวนี่นะ ยังผอมเกินไป จ่อยเกินไป ให้เห็นแต่โครงหน้าเหลือแต่กระดูก แต่ข้อยคิดว่านะ ปัจจุบันนี้น้องกำลังมีความสุขกับบทเพลงกับเส้นทางชีวิตของน้อง อีกบ่เกินอาทิตย์สองอาทิตย์ หรืออีกบ่เกินเดือนหนึ่ง หน้าน้องคงเต็มขึ้นมาแล้ว จะมีความสวยสดงดงามแบบพี่อาอายกับเอื้อยอุ๋งอิ๋งแน่นอนเนาะ คอมเมนต์นี้บอกว่า คิดถึงคือกันจ้า ปังๆ เด้อ อันนี้ผู้ใดเนาะ วัชรินทร์บ่เนาะ เดี๋ยววันนี้ผู้ต่อมา ท่านผู้ชม FC แฟนคลับ ขอให้ปังๆ เด้อจ้า ว่าซั่น ชอบเสียงเพราะมาก โอ้ คนนี้บอกว่ามักหลายเสียงน้อง ม่วนคัก ว่าซั่นเด้ คันภาษาลาวของพวกเฮาก็ได้ คนนี้ก็บอกว่า ปังๆ ดังๆ รวยๆ สู้ๆ ท่านผู้ชม เดี๋ยวเจบ่าวลาวจะติดตามเบิ่ง ถึงว่าเฮ็ดคลิปเกี่ยวกับน้องธิดาลาวยอดวิวจะน้อยกะอย่า อยากติดตามเบิ่ง มาเบิ่งว่าฝีไม้ลายมือพี่น้องทางฝั่งไทย จะเฮ็ดให้เด็กลาวคนนี้ประสบผลสำเร็จหรือบ่ บ่ถึงขั้นให้มันประสบผลสำเร็จแบบเอื้อยอุ๋งอิ๋งดอก บ่ถึงขั้นให้เอามาดังแบบเอื้อยอาอายก็ได้ ให้มันดังครึ่งหนึ่งของเอื้อยอาอาย เอื้อยอุ๋งอิ๋ง เจบ่าวลาวก็จะพอใจแล้ว ท่านผู้ชม FC แฟนคลับเนาะ เดี๋ยวมาอ่านต่อเลย คิดฮอดจ้า ว่าซั่น คนนี้บอกว่า น่าฮัก คนเก่ง ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ตาฮักจ้า ว่าซั่นเด้ ภาษาอีสานภาษาลาว ตาฮักก็คือว่าน่ารักนั่นแหละ ท่านผู้ชมเนาะ เอา ผู้ต่อมาบัดนี้ หมดแล้วบ่ หมดแล้วบ่ หมดแล้ว ท่านผู้ชม FC แฟนคลับ ส่วนใหญ่แล้วก็ส่งเป็นมินิฮาร์ทมาให้นั่นเอง อันนี้คือชีวิตของคนเฮามันบ่แน่นอน บางคนนะ สู้จนแทบล้มแทบตาย แต่ก็บ่มีกระแส แต่ก็บ่โด่งบ่ดัง บางคนมาแบบม้ามืดเนาะ พื้นฐานก็บ่มี ครอบครัวก็ทุกข์ก็ยาก พ่อแม่ก็บ่มีเงินดอกสิไปนำส่งหั้นน่ะ แต่ก็โด่งก็ดัง คืออุ๋งอิ๋งเพชรบ้านแพงก็เช่นเดียวกัน ไปขอขึ้นเวทีของเขาน่ะ ปลดเกิบจ้อนส่งขึ้น พ่อกับแม่ก็ไปขายของอยู่ ได้ยินเสียงดนตรีอยู่อีกอันน่ะ ฟากหนอง ฟากอันบึงหนึ่งน่ะ อุ๋งอิ๋งก็ไปได้ปลดเกิบจ้อนส่ง ย่างข้ามไปมีแต่ขี้ตมฮอดหัวเข่า ไปขอขึ้นเวทีเขาฮ้อง เบิ่งแหม อันนี้ความมัก คนเฮาน่ะบ่จำเป็นต้องมีพรสวรรค์ เจ้าต้องมีพรแสวง แสวงหามันติ๊กๆ คืออุ๋งอิ๋งคือกัน เห็นได้ยินเสียงเพลงอยู่ไสบุกขึ้นเวที เขาบ่ให้ขึ้นก็ขอขึ้นนำเขา อาอายก็เช่นเดียวกัน อาอายก็ไปขอขึ้น และล่าสุดนี่ก็ไปขอขึ้นเวทีของสาวน้อยเพชรบ้านแพง ไปออดิชั่น เขายังให้ขึ้นบ่ให้ขึ้นบ่ฮู้ แล่นขึ้นเลย อาอายบอกว่า บอกต่อหน้าบอสโจเลย เอาเนาะ คลิปนี้ก็ขอให้น้องธิดาลาวโด่งดัง แล้วก็ขอเป็นกำลังใจให้ผู้ปลุกปั้นก็แล้วกัน บ่าวภู ศรีวิไล จากค่ายอีหยังเนาะ เจบ่าวลาวลืมละเนาะ คันผู้ใดเป็นผู้อยู่ใกล้ชิดของบ่าวภูก็ทักทายสบายดี บอกเจบ่าวลาวเด้อว่าเป็นค่ายเพลงชื่อว่าจั่งใด เจบ่าวลาวสิได้เฮ็ดคลิปใหม่ให้เนาะ เพื่อเป็นกระบอกเสียงอันหนึ่ง ส่งไปให้พี่น้องทางฝั่งลาวได้ฮู้ว่าคนที่ปลุกปั้นน้องปรารถนากับน้องธิดาลาวคือบ่าวภูจากค่ายเพลงนี้นี่เนาะ เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน สบายดี